హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మన ఛానల్కి ఒకవేళ కొత్తగా వచ్చినారంటే మన ఛానల్ మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు మనం చూసేది వచ్చి ఒక విసి కూలరు 220 లీటర్. ఇది అంటే మరీ పెద్ద సైజు కాదు, చిన్న సైజే. కూలింగ్ కాయిల్ అయితే హోల్ వేస్తున్నారు. కూలింగ్ కాయిల్ కూడా యాక్చువల్గా దీనికి వచ్చి ఓల్ఫుల్ కూలింగ్ కాయిల్ వేస్తున్నది. ఆల్రెడీ ఎవరైనా వేసినారా లేదా అట్టే వచ్చిందో తెలియదు, కానీ కాయిల్ అయితే ఓల్ఫుల్ కూలింగ్ కాయిల్. ఇది కంప్రెసర్ అయితే రాలేదు, జస్ట్ బాక్స్ వరకే మనకు వచ్చినది. ఫ్యాన్కు ముందర వచ్చిన కండెన్సర్ కాకుండా ఇన్నర్ కండెన్సర్ కూడా పోయి ఉండదు అనమాట. సో మనం ఇప్పుడు ఏం చేయాలంటే దీనికి ఒక కంప్రెసర్ కావాలి. ఫస్ట్ బ్లూస్టార్ కంపెనీలో 220 లీటరు దీని సైజు. అంటే స్టోరేజ్ వాల్యూమ్ అయితే 198, దాదాపు వచ్చి 200 లీటర్ అని చెప్పొచ్చు నెట్ స్టోరేజ్ వాల్యూమ్. ఇది మనం ఒక సింగిల్ డోర్ ఫ్రిడ్జ్లో ఉన్న కంప్రెసర్. ఇది ఒక 240 లీటరు వర్ల్ఫుల్ ఫ్రిడ్జ్లో ఉన్న కంప్రెసరు 57. ఇది దాదాపు మనకు ఒక 220 లీటరు డబుల్ డోర్ ఫ్రిడ్జ్ కన్నా సరిపోతుంది, లేదు సింగిల్ డోర్లో పెద్ద సైజుకి సరిపోతుంది. ఇప్పుడు మనం చేసుకునే అంత ఆ వర్క్కి ఇది పర్ఫెక్ట్గా ఉంటుంది అనమాట, ఆ కూలింగ్ కాయిల్కి. ఇప్పుడు ఫస్ట్ దాంట్లో ఉన్న పాత కూలింగ్ కాయిల్ వచ్చి మనం రిమూవ్ చేసేయాలి. దీనికి వచ్చి జస్ట్ పైన ప్యానల్ మనం రిమూవ్ చేస్తే ఆ ఫ్యాన్ ప్యానల్ తనిగా వచ్చేసిందంటే దాని తర్వాత ఆ కాయిల్ అనేది మనం ఈజీగా తీసేసి ఆ కాయిల్కు తగ్గినట్టు మనం ఇంకో కాయిల్ వచ్చి సేమ్ కూలింగ్ కాయిల్ ఆ సైజులో పెట్టాలన్నమాట. దీనికి వచ్చి మామూలుగా మనం ఫ్రిడ్జ్ ఫ్యాన్ లాగా సెట్ చేస్తున్నారు. అంటే అంత పెద్ద అంత పెద్ద ఫ్రిడ్జ్ కాదు కాబట్టి మామూలు ఓల్ఫుల్కి వస్తుంది ఈ సైజు ఫ్యాన్లు. ఇది మొత్తం ఆ సిస్టమే ఉన్నట్టున్నది, ఓల్ఫుల్ సిస్టమే. కూలింగ్ కాయిల్ ఓల్ఫులే, ఫ్యాన్ కూడా ఓల్ఫులే ఉన్నది. మనం ఇప్పుడు పెట్టే కంప్రెసర్ కూడా ఓల్ఫుల్ ఫ్రిడ్జ్లో వచ్చేది. ఈ షీట్ అనేది మనం తీసేసి సేమ్ ఆ సైజు కూలింగ్ కాయిల్ వచ్చి మనం దీనికి సీటింగ్ చేయాలి లోపల. లాగేది కింద తీసి కాబ్లర్ కట్ చేసి అక్కడ వంకరగా ఉంటే ఎట్లా వస్తుందా. సీట్ తీసేసినాము. ఇప్పుడు మనం కొత్త కూలింగ్ కాయిల్కి దీనికి దాదాపు ఒక 2 ఇంచ్ దాకా తేడా ఉంది. అంటే ఆల్రెడీ ఉన్న కూలింగ్ కాయిల్ కూడా సేమ్ ఇదే. 2 ఇంచులు ఎక్కువ ఉంటే సైడ్ కట్ చేస్తున్నారు అనమాట, 2 పక్కల. కరెక్ట్గా పైపులకి మధ్యలో అంటే గ్యాస్ ఫ్లో అవుతుంది కదా, ఆ పైపులకి ఆనుకొని కట్ చేయాల్సి వస్తుంది. కట్ చేసి తీసేసి మళ్ళీ సీటింగ్ పెడుతున్నాము. కొంచెం టైట్గా ఫిట్ అయినా ఇబ్బంది లేదు, నీట్గా టైట్గానే ఫిట్ చేయాలి. మరీ ఫ్రీగా ఉంటే స్క్రూలు ఎక్కువ వేయాల్సి వస్తుంది. టైట్గా ఫిట్ అయినా మనకు వచ్చి బ్యాక్ సైడ్ వచ్చి ఎయిర్ వచ్చి ఫ్లోయింగ్ అయ్యేటట్టు గ్యాప్ ఉండాలన్నమాట. కంపల్సరీ 1 ఇంచ్ అన్న గ్యాప్ ఉండాలా. గ్యాప్ ఉంటేనే ఫ్యాన్ వచ్చి ఒక్కొక్క దానికి ఫ్యాన్ వచ్చి ఫ్రంట్ వచ్చి ఎయిర్ కొట్టేది రేర్గా ఉంటుంది. ఫ్రంట్ నుంచి ఎయిర్ లాగి బ్యాక్ సైడ్ ఆ కాయిల్ మధ్యలోకి కిందకి దించుతుంది అనమాట. ఆ టైప్ 2 టైప్ వస్తుంది. కూలింగ్ కాయిల్ అయితే సెట్ అయిపోయింది. ఇప్పుడు మనం పైన ఫ్యాన్ ప్యానల్ మనం బిగిస్తున్నాము. ఈ ఫ్యాన్ ప్యానల్ మనం బిగించేస్తే నెక్స్ట్ ఇంకా అన్ని వర్క్ అన్నీ మనకు వెనకాల కంప్రెసరు, కండెన్సరు, గ్యాసు అనేసి ఇంకా ఆ పక్క ఉంటుంది అనమాట. మనం పెట్టేది పాత కంప్రెసర్ కాబట్టి దాంట్లో ఆయిల్ ఎంత ఉందనేసి ఒకసారి చెక్ చేసుకోవడం మనకు మంచిదై ఉంటుంది. లేదు అట్టే ఎక్కించి మనం పంపించేసినాం, మళ్ళీ అది ఓవర్ హీట్ అయిపోయి ఆగిపోవడం, లేదు ఆగిపోయి తిరిపి ఆన్ అవ్వలేక హై ఆంప్స్ తీసుకొనేసి మళ్ళీ మోటరు కంప్రెసర్ కాలిపోవడం అలాంటివన్నీ జరుగుతూ ఉంటుంది అనమాట. సో మనం ఆయిల్ వచ్చి తక్కువ ఉంది, దీనికి అట్లీస్ట్ ఒక 250 ml అన్నా ఉండాలా. సేమ్ మళ్ళీ ఒక 134 ఆయిల్ మనం ఎక్కిస్తున్నాము. అది కూడా 57 కంప్రెసరే, సేమ్ కంప్రెసర్ ఆయిలే. మనకు 134 ఆయిల్ సరిపోతుంది, సేమ్ కంప్రెసర్ అని ఏం అవసరం లేదు. ఆయిల్ వచ్చి యాడ్ చేస్తున్నాము. ఇప్పుడు దీనికి ఎక్కించేయాలా. దీని ప్రాసెస్ పిన్లో మనం పైప్లో ఎక్కించాల్సి వస్తుంది. అంటే మామూలు గ్యాస్ ఛార్జింగ్ చేస్తాం కదా, ఆ నిప్పుల సైడ్ ఎక్కించాలి ఆయిల్.
ఆయిల్ ఎక్కించేసినాము. ఇంకా వచ్చి మనం ఇన్నర్ కండెన్సర్ వచ్చి డమ్మీ చేయాల్సి వస్తుంది. అది ఎట్టుంటుందో తెలియదు. అసలు లోపల ఉండే ఫ్యాన్కి ముందర ఉండే కండెన్సరే బాగలేకపోతే ఖచ్చితంగా మార్చాల్సి వస్తుంది. అవుటర్ కండెన్సర్ మనం వేసేస్తున్నాం, ఇన్నర్ డమ్మీ వేసేసి దాని తర్వాత ఇప్పుడు కంప్రెసర్ కూర్చోబెట్టేసి దానిలో ఉండే కండెన్సర్కి మనం వెల్డింగ్ చేయాల్సి వస్తుంది. దాంట్లో వచ్చి ఐరన్ పైపు ఫస్ట్ ఒక అడుగు ఉంది మామూలుగా కండెన్సర్ పైపు. మనం దాన్ని కట్ చేసి తీసేసి స్ట్రైట్గా ఒకే కండెన్సర్ పైపు దాంట్లో పెట్టి వెల్డింగ్ చేయాలా. అంటే మనం జాయింట్లు పెరిగే కొంది మనకు లీకేజ్ అనేది ఎక్కువ అవుతూ ఉంటుంది అనమాట. సో వీలైన వరకు ఆ ప్రెజర్ ఎక్కువ ఉన్న ప్లేస్లో మనం అక్కడ జాయింట్లు తగ్గించాలా. కండెన్సర్ ఫ్రెష్ అవుట్ కొడుతున్నాము. ఆయిల్ అయితే వస్తుంది, అంటే లైట్గా స్ప్రే చేసినట్టు వస్తుంది. అది మామూలుగా పాత ఆయిల్ ఉంటుంది. ఆయిల్ లేకుండా ఉండి సిలుం పట్టి ఉంటే చాలా డేంజరు. ఆ కండెన్సర్ మార్చడం చాలా మంచిది. ఆయిల్ లైట్గా ఉండదు కాబట్టి సిలుం అయితే పట్టు ఉండదు. సో నీట్గా ఫ్రెష్ అవుట్ కొట్టేసి వెల్డింగ్లు చేస్తున్నాము. కింద కండెన్సర్ జాయిన్ చేసి మనం వేసిన కండెన్సర్ కూడా ఫ్రెష్ అవుట్ కొట్టుకోవడం మంచిదే. దాంట్లో కూడా ఏదైనా ఒకవేళ ఆయిల్ లేదు డస్ట్ ఒకవేళ సిలుము చూసుకొని వెల్డింగ్ చేసుకోవడం మంచిదే. ఆల్రెడీ అది వచ్చి మనం రన్నింగ్లో ఉన్న ఫ్రిడ్జ్ నుంచి ఇచ్చినాం కాబట్టి బాగానే ఉంటుంది. మనం ఇప్పుడు వచ్చి ఫ్రెష్ అవుట్ కొట్టేసి ఫిల్టర్ అయితే వేస్తున్నాము. ఫిల్టర్ అయితే ఆర్డినరీ ఫిల్టరే, మామూలు ఫ్రిడ్జ్ పర్పస్ లాంటిదే. ఇదేం పెద్ద విసి కూలర్ అని మనం అంత పెద్ద హెవీగా దీన్ని అనుకోగల మామూలు ఫ్రిడ్జ్ ప్రాసెస్ ఇది. క్యాబ్లర్ దాంట్లోనే వచ్చేస్తున్నది కాబట్టి మనకు క్యాబ్లర్ వేయాల్సిన వర్క్ లేదు. ఆడ వెల్డింగ్లు తక్కువైంది మనకు. వెల్డింగ్లు అన్నీ అయిపోయింది. ఒక 15 నిమిషాలు వ్యాక్యూమ్ పెడుతున్నాము. నీట్గా 15 నిమిషాలు వ్యాక్యూమ్ పెట్టిన తర్వాత మనం గ్యాస్ ఛార్జింగ్ అనేది స్టార్ట్ చేయాలా.
దీనికి కాయిల్లో మనకు ఐస్లా కడుతుంది. ఎయిర్ మనకు సర్క్యులేషన్ అంటే పైన కింద రొటేట్ అవుతూ ఉన్నప్పుడు ఆ ఎయిర్ అంతా మనకు జిల్లున అయిపోతుంది. అప్పుడు ఆ బాక్స్ లోపల ఉండే ఎయిర్ మొత్తం బాగా కూలింగ్ వస్తుంది అనమాట. దీని కాన్సెప్ట్ అదే. ఇది మామూలుగా మనకు పైన కాయిల్ ఉంటుంది, ఆ ఎయిర్ దాంట్లో లోపల పోయి రొటేట్ అవుతూ ఉంటే అది వచ్చే కూలింగ్ దాదాపు ఆ కాన్సెప్టే. ఇది కొంచెం సింగిల్ డోర్ ఫ్రిడ్జ్ లాగా మనకు అనిపిస్తుంది చేసే వర్క్ అంతా, కానీ బాగా కూలింగ్ వస్తుంది ఈ టైప్. ఇది ఐస్ అయితే స్టార్ట్ అయి ఉన్నది ఫస్ట్ పైపు కడాడ. అన్ని ఆ రోల్లోనూ బాగా ఐస్ రావాలా. పైన వరకు ఐస్ వచ్చిన్నది. ఇంకా ఒక హాఫ్ అన్ అవర్ తర్వాత మనం చూస్తే బాగా ఐస్ అనేది వచ్చేస్తుంది. దీనికైతే ఒక 10 PSI సరిపోతుంది. ఇప్పుడు మనం మీటర్లో చూసేదానికన్నా ఇంకొకరు ఎక్కించాల్సి వస్తుంది. గ్యాస్ దాని ప్రెజర్ పెట్టేసి ఒక హాఫ్ అన్ అవర్ అట్టే వదిలేస్తే దాని తర్వాత మనకు ఆ బాక్స్ కూలింగ్ ఎంత అనేది విషయం తెలిసిపోతుంది. ఇప్పుడు మనకు ఆ బాక్స్ ఫ్రంట్ గ్లాస్లో మనం చేయిపెట్టి అట్ట రుద్దితే వాటర్ వస్తుంది చెమ్మలాగా. ఇది బాగా కూలింగ్ వచ్చినట్టు లెక్క. ఇప్పుడు లోపల మనకు ఆ కాయిల్ మొత్తం బాగా ఐస్ అనేది వచ్చి ఉంటుంది. అంత ఎయిర్ ఫ్లోయింగ్లో కూడా ఐస్ కట్టిందంటే మనకు ఎక్సలెంట్గా కూలింగ్ అయితే వచ్చి ఉంటుంది అనమాట. అది దీని కాన్సెప్ట్. ఇది ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. నచ్చిందంటే లైక్ చేయండి మర్చిపోకుండా. కొత్తగా వచ్చి మన వీడియోని ఓపెన్ చేసి చూస్తూ ఉన్నారంటే మర్చిపోకుండా మన ఛానల్కి సబ్స్క్రైబ్ చేయండి, కొంచెం సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.